ఇస్కాన్ బెంగళూరు వారి లెవెల్ 2 క్లాస్లో 14వ అధ్యాయం ప్రకృతి త్రిగుణాలు గుణత్రయ విభాగ యోగము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्ण करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ భక్తులందరికీ. సో హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఆన్సర్స్ కొన్ని వచ్చాయి. సత్య ప్రభుజీ ఒక్కరే పెట్టారు, మరి ఎవరు ఒక్క పాయింట్ కూడా పెట్టడం లేదు. మరి ఎవరికి ఏమి గుర్తుండడం లేదా? మనం ఇంతకు ముందు క్లాస్లో చూసిన విషయాలు ఒక్క పాయింట్ అయినా మీకు గుర్తున్నది పెట్టమని అడిగాను. మరి ఏమి నాకు వేరే ఇంకెవరు పెట్టడం కనిపించడం లేదు. సో ఎవరైనా పెట్టగలిగితే బాగుంటుంది. 1 or 2 పాయింట్స్ అన్నీ పెట్టాలని ఏం లేదు. మీకు ఎంతవరకు గుర్తుంటే ఎంతవరకు మీకు విషయం అర్థమైతే అంతవరకు పెట్టొచ్చు. సో అది మోర్ పార్టిసిపేషన్ రిక్వెస్ట్ చేస్తున్నాను. సో సత్య ప్రభుజీ ఏమంటున్నారంటే పరమాత్మ, జీవాత్మ, భౌతిక ప్రకృతి మరియు ప్రకృతి త్రిగుణాల మధ్య సహచర్యాల గురించి యథార్థాన్ని ఎవరైతే అర్థం చేసుకుంటారో మళ్ళీ ఇక్కడ పుట్టరు. వారి ప్రస్తుత పరిస్థితి ఎలా ఉన్నా సరే వాళ్ళు విముక్తులు అవుతారు. ఎక్కడి నుంచి? జనన మరణ చక్రం నుంచి. వెరీ గుడ్. కొందరు ధ్యానం ద్వారా తమ హృదయంలో ఉన్న పరమాత్మను దర్శించడానికి ప్రయత్నిస్తారు. ఇతరులు దీనినే జ్ఞాన సముపార్జన ద్వారా పొందడానికి ప్రయత్నిస్తారు. ఇంకా కొందరు ఈ విజ్ఞానాన్ని కర్మ మార్గం ద్వారా సాధించడానికి పరిశ్రమిస్తుంటారు. ఇంకా కొందరు ఈ ఆధ్యాత్మిక మార్గాలు తెలియని వాళ్ళు భక్తితో మహాత్ముల దగ్గర శ్రవణం చేయడం చేత వారు కూడా క్రమక్రమంగా ఈ జనన మరణ సంసార సాగరాన్ని దాటగలరు. వెరీ గుడ్. సో జ్ఞాన మార్గం, భక్తి మార్గం, మరి ధ్యాన మార్గం, కర్మ మార్గం, ఇవన్నీ ప్రయత్నించే వాళ్ళు కొందరు. అది చేతగాని వాళ్ళు శ్రవణం ద్వారా కూడా వాళ్ళు క్రమంగా ఈ సంసార సాగరాన్ని దాటొచ్చు అని చెప్తున్నారు. అందుకని శ్రవణం చాలా ఇంపార్టెంట్. సర్వ ప్రాణులలో సమానంగా పరమాత్మగా ఉన్న భగవంతుని చూసేవారు మనస్సుతో తమను తామే దిగజార్చుకోరు. తద్వారా వాళ్ళు పరమపదాన్ని చేరుకుంటారు అని చెప్పి చూసాము. వెరీ గుడ్. శరీరంలో అన్ని కార్యాలు చేసేది ఎవరు అంటే భౌతిక ప్రకృతి. శరీరం యొక్క అన్ని కార్యాలు
అంటే దేహంలో ఉన్న జీవాత్మ నిజానికి ఏ పని చేయదు. విభిన్న వైవిధ్యాలతో కూడిన జీవరాశులన్నీ ఒకే ప్రకృతిలో స్థితమై ఉన్నట్లు అన్నీ కూడా దాని నుండే ఉద్భవించినదని అర్థం చేసుకున్నప్పుడు వారు బ్రహ్మజ్ఞానాన్ని పొందుతారు. ఆకాశం అంటే ఆకాశం అన్నింటినీ తనలోనే, అంటే ఆకాశం ఎంతో సూక్ష్మమైంది కాబట్టి అంతటా ఉన్నా కూడా తనలో తను అది ఏది కూడా దేనికి కూడా చెందదు. ఎందుకు అంటే ఎంతో సూక్ష్మంగా ఉంటుంది, అంతటా ఉంటుంది, కానీ దేంట్లోనూ కూడా కలవదు. అలాగే దేహంలో ఉన్న ఆత్మ సర్వత్రా వ్యాపించి ఉన్నా కూడా దేహ గుణాలతో అది ప్రభావితం కాదు. సో ఒక్క సూర్యుడు గనక సమస్త ప్రపంచాన్ని ఎలా అయితే వెలుగుతో ప్రకాశింపజేస్తున్నాడో, మన ఆత్మ ఒక్కటి కూడా మన శరీరం మొత్తాన్ని కూడా అది చైతన్యమయం చేస్తుంది. వెరీ గుడ్. ఓకే. జ్ఞానచక్షువులచే ఈ క్షేత్రము క్షేత్రజ్ఞుడి యొక్క భేదాన్ని తెలుసుకున్న అంతరం జ్ఞానచక్షుష అన్నారు. క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుష. సో క్షేత్రజ్ఞుల మధ్య ఉన్న డిఫరెన్స్, అంతరాన్ని జ్ఞానచక్షువులకి తెలుసుకున్నవాడు భౌతిక ప్రకృతి మోక్షం చ, ఈ భౌతిక ప్రకృతి నుంచి విముక్తి మోక్షాన్ని పొంది వాళ్ళు పరమపదాన్ని చేరుకుంటారు. ఓకే, వెరీ గుడ్. హరే కృష్ణ. సౌమ్య మాతాజీ, త్రిగుణాలకి అతీతం భగవతత్వం, అందరికీ లోపల భగవంతుడు ఉన్నాడు. వెరీ గుడ్. త్రిగుణాల వల్ల కర్మలు చేస్తే ఫలాసక్తి లేకుండా ఉండాలి. ఓకే, గుడ్. వైష్ణవి మాతాజీ, సర్వప్రాణులు సమానంగా పరమాత్మగా ఉన్న భగవంతుని చూసేవారు సర్వప్రాణులలో సమానంగా ఉన్న ఆ పరమాత్మను భగవంతుని చూసేవారు వాళ్ళు తమ మనసుతో తాము దిగజార్చుకోలేరు, తద్వారా వాళ్ళు పరమపదాన్ని చేరుకుంటారు. వెరీ గుడ్. హరే కృష్ణ. సౌమ్య మాతాజీ, ధ్యానం జ్ఞానం నిష్కామ కర్మల మార్గాల ద్వారా మోక్షం లభిస్తుంది. ఓకే. పరమాత్మ జీవాత్మ వైష్ణవి మాతాజీ, జీవాత్మ పరమాత్మ భౌతిక ప్రకృతి త్రిగుణాల మధ్య సహచర్యాల గురించిన యథార్థం ఎవరైతే అర్థం చేసుకుంటారో మళ్ళీ ఇక్కడ పుట్టారు, వాళ్ళ ప్రస్తుత పరిస్థితి ఎలా ఉన్నా వారు విముక్తులవుతారు. వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు అందరికీ మీ పార్టిసిపేషన్కి. సో ఈరోజు 14వ అధ్యాయం అయినటువంటి గుణత్రయ విభాగ యోగం. గుణత్రయ అంటే మూడు గుణాలు. మూడు గుణాలు ఏమిటో చూస్తూనే ఉన్నాము, సత్వరజ స్తమో గుణాలు. సో వాటి గురించి ఈరోజు వివరంగా చూద్దాము. ఈ మూడు గుణాల వల్ల మన స్వభావం చేంజ్ అవుతూ ఉంటుంది కాబట్టి ఆత్మలో ఉన్న శుద్ధతత్వం ఈ మూడు గుణాల మాయతో మనం కవర్ చేసేసుకుంటున్నాం కాబట్టి ఆ మూడు గుణాల్ని అధిగమించినప్పుడు ఏ విధంగా మనం ఈ బ్రహ్మతత్వానికి వెళ్ళగలం, ఆ బ్రహ్మతత్వంలోకి వెళ్ళగలిగిన వాళ్ళ లక్షణాలు ఏమిటి అన్నది కూడా ఇక్కడ చూస్తాం. మొట్టమొదటిగా భగవానువాచతో ప్రారంభం. శ్రీ భగవానువాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యజ్ఞాత్వా మునయః సర్వే పరాం సిద్ధిం యితో గతాః. సో పరం భూయ మళ్ళీ తిరిగి ప్రవక్ష్యామి చెప్తాను. ఏది? ఈ పరం దివ్యమైనటువంటి జ్ఞానానాం జ్ఞానముత్తమం, జ్ఞానాలన్నిట్లోకి కూడా ఉత్తమమైన ఈ దివ్య జ్ఞానాన్ని నీకు మళ్ళీ తిరిగి ప్రవక్ష్యామి వివరిస్తాను. యజ్ఞాత్వా ఇది తెలుసుకుని మునయః సర్వే మునులందరూ కూడా పరాం సిద్ధిం ఇతో గత పరమసిద్ధత్వాన్ని పొందారు దీంతో అని చెప్తున్నారు. దేనిని తెలుసుకుని మునులందరూ అత్యున్నత పరిపూర్ణతను సాధించారో అలాంటి జ్ఞానాలన్నిట్లోకి కూడా ఉత్తమమైన దివ్య జ్ఞానాన్ని నీకు ఇప్పుడు మళ్ళీ చెప్తాను అని భగవంతుడు చెప్తున్నారు ఇక్కడ ఫస్ట్ శ్లోకాలు. ఈ పరం సిద్ధిం ఇతో గత, పరమ సిద్ధత్వాన్ని ఈ లోకంలో పొందారో నీకు చెప్తాను. ఈ మునులంతా ఏ జ్ఞానంతో ఈ సిద్ధత్వాన్ని పొందారో నీకు ఇప్పుడు నేను భూయ అంటే మళ్ళీ ఇంకొకసారి
నీకు చెప్తాను అంటున్నారు. సో ఇక్కడ సప్తమాధ్యాయంలో 12వ అధ్యాయం వరకు మనకి పరతత్వము, భగవంతుడిని గురించి, అంటే 7th నుంచి 12th చాప్టర్ వరకు మనం భగవంతుడిని గురించి వివరంగా వివరించిన భగవంతుడు మళ్ళీ ఇప్పుడు అర్జునుడు కొంత జ్ఞాన విషయం చెప్తున్నారనమాట, జ్ఞాన వికాసం. సో తాత్విక చింతన ద్వారా మనం ఈ అధ్యాయాన్ని అర్థం చేసుకుంటే త్వరలోనే భక్తి యోగంలో కూడా మనం దిగగలం అంటున్నారు. సో ఇప్పటి వరకు వివరించిన అన్ని జ్ఞానాల కంటే కూడా ఈ జ్ఞానం ఇంకా ఉత్కృష్టమైనది అంటున్నారు. ఎందుకు? ఈ జ్ఞానాన్ని అర్థం చేసుకోవడంతో ఎంతో మంది మునులు పరమ సిద్ధత్వాన్ని పొంది ఆధ్యాత్మిక జగత్తు చేరుకున్నారు. అటువంటి దివ్య జ్ఞానాన్ని భగవంతుడు ఇప్పుడు చాలా మేలైనటువంటి పద్ధతిలో వివరించబోతున్నారు. ఇంతకు ముందు చెప్పిన వాటన్నిటికంటే కూడా ఈ జ్ఞానం ఇంకా ఉత్కృష్టమైనది, ఇంకా మహత్తరమైనది. దీన్ని అర్థం చేసుకోవడం ద్వారానే ఈ మునులందరూ కూడా సిద్ధత్వాన్ని పొందారు. కాబట్టి ఈ 14వ అధ్యాయంలో చెప్పబడిన విషయాలను అర్థం చేసుకున్న వాళ్ళు తప్పకుండా పూర్ణత్వాన్ని సాధిస్తారని మనం ఆశించవచ్చు అంటున్నారు. ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగత. సర్గేపి నోపజాయంతే ప్రళయేన వ్యధంతి చ. ఇదం జ్ఞానం, ఈ జ్ఞానాన్ని ఆశ్రయించి మమ సాధర్మ్యం, నా యొక్క సాధర్మ్యాన్ని, నా ధర్మాన్ని, అంటే నాకున్నటువంటి స్వభావాన్ని ఆగత పొందారు. అంటే భగవతత్వాన్ని వాళ్ళు పొందారు. భగవంతుడి యొక్క స్వభావం ఏమిటి? ఆ సచ్చిదానంద తత్వం. ఈ జ్ఞానంతో వాళ్ళందరూ ఆ సచ్చిదానంద తత్వం అయిన భగవత్ స్వభావాన్ని పొందారు. సర్గేపి అంటే సృష్టి సమయంలో ఉపజాయంతే, ఇక వాళ్ళు జన్మించరు. నా ఉపజాయంతే, ఉపజాయంతే అంటే జన్మిస్తారు అని, నా ఉపజాయంతి అంటే ఆపోజిట్, జన్మించరు. అంటే సృష్టి సమయంలో ఇక వాళ్ళు జన్మించరు. ఎందుకు? భగవంతుడి యొక్క స్వభావాన్ని పొందారు కాబట్టి. ప్రళయేన వ్యధంతి చ, ప్రళయం సమయంలో నా వ్యధంతి, వ్యధ చెందరు చ కూడా అంటున్నారు. సో ఈ జ్ఞానాన్ని ఆశ్రయించి నా యొక్క స్వభావాన్ని పొందారు కాబట్టి వాళ్ళు సృష్టి సమయంలో పుట్టరు, ప్రళయ సమయంలో వ్యధ చెందరు అంటే నశింపరు. అంటే ప్రళయంలో వాళ్ళు నశించరు, ఎందుకంటే వాళ్ళు అసలు పుట్టనే లేదు కాబట్టి. సృష్టి సమయంలో పుట్టరు అంటే ఏమిటి? జనన మరణాల నుంచి తప్పించుకున్నారు అని. ఈ జ్ఞానంలో స్థిరంగా నిలవడం ద్వారా మనిషి నా దివ్యత్వాన్ని పొందగలడు, నా దివ్యత్వం వంటి దివ్యత్వాన్ని పొందగలడు. ఆ విధంగా ప్రతిష్ఠితుడై అతడు సృష్టి సమయంలో జన్మించడు, ప్రళయ సమయంలో వ్యధ చెందడు అని చెప్తున్నారు. సో ఆధ్యాత్మిక జ్ఞానం వస్తే మరి మనం భగవంతుడి యొక్క గుణాలు మనకు కూడా ఆ స్వభావం వస్తుంది కాబట్టి, వచ్చినప్పుడు మరి జన్మ మృత్యు పరంపర నుంచి మనకి విముక్తి వస్తుంది అని చెప్తున్నారు. సో అంటే మన ఆత్మ అప్పుడు భగవంతుడి యొక్క దివ్య ప్రేమ తత్వంలో నిలిచి ఆ భగవంతుడి పాద పద్మాలను సదా దర్శింపకోరుతారని వేదవాంగ్మయాల్లో చెప్పారు. ముక్తి నొందిన తర్వాత భక్తులు వాళ్ళ యొక్క నిజస్వరూపాన్ని, వ్యక్తిత్వాన్ని కోల్పోరు, భగవద్భక్తులై ఉంటారు అని చెప్తున్నారు. మమయో నిర్మహత్ బ్రహ్మ తస్మిన్ గర్భం దధామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. మమయో, నా యొక్క యోని అంటే మూలం, జననానికి మూలమైన మహత్ అంటే మహత్తత్వం, బ్రహ్మము మహత్తత్వమైన బ్రహ్మం, తస్మిన్ ఆ బ్రహ్మంలో గర్భం దధామి అహం, నేనే ఆ బ్రహ్మ యొక్క గర్భంలో సృష్టిస్తాను, దధామి సృష్టిస్తాను, అహం నేను అంటున్నారు. సో నా యొక్క బ్రహ్మం అని పిలువబడే ఆ మహత్తత్వం మరి సమస్త జగానికి కూడా ఆధారం. సో అందులో సంభవ సర్వభూతానం, అన్ని జీవరాశులు సంభవించేటట్లుగా నేనే బీజ ప్రదానం చేస్తున్నాను. తతో భవతి అంటే అక్కడ
బీజ ప్రదానం చేస్తున్నాను అని చెప్పి చెప్తున్నారు. భరత వంశస్థుడ బ్రహ్మంగా పిలువబడే ఈ మహత్తత్వం సమస్త జననానికి కూడా అది ఆధారం. యోని అంటే జననానికి మూలం. ఏది? ఆ నిర్మహత్ బ్రహ్మం అంటే మహత్తత్వమైనటువంటి ఆ బ్రహ్మం సమస్త జగానికి జననానికి అది ఆధారం. దాని గర్భంలో నేనే బీజ ప్రదానం చేస్తాను. సో అన్నిటికీ మహత్తత్వమైన బ్రహ్మమే ఆధారం. అన్ని జననాలకు కూడా ఆ మహత్తత్వం యొక్క గర్భంలో నేనే బీజ ప్రదానం చేస్తున్నాను. ఆ రకంగా అన్ని జీవరాశులు కూడా సంభవిస్తున్నాయి అని చెప్పి చెప్తున్నారు. సో విశ్వంలో జరుగుతున్న సమస్తానికి ఇక్కడ మనకు వివరణ ఇచ్చేశారనమాట. ప్రతిదీ క్షేత్రము క్షేత్రజ్ఞుడి కలయికతోనే జరుగుతుందని మనం లాస్ట్ చాప్టర్లో చూసాం కదా. ఇక్కడ నువ్వు ఏది చూస్తున్నా నీకు ఆకారం అనేది కనిపిస్తోంది అంటే కదిలేదైనా కదలనిదైనా క్షేత్రజ్ఞుల సంయోగమే అని చూసాం మనం 13th చాప్టర్లో. కాబట్టి ఇక్కడ ప్రకృతి ఆత్మల కలయిక భగవంతుడిచే సాధ్యం కావించబడుతోంది. భగవంతుడు చేస్తున్నారు ప్రకృతి ఆత్మల కలయికను. వాస్తవానికి మహత్తత్వం మరి సమస్త విశ్వానికి కూడా ఇది కారణం, ఈ మహత్తత్వం. సో త్రిగుణపూర్వకమైన ఆ మహత్తత్వాన్ని కొన్నిసార్లు బ్రహ్మం అని పిలుస్తాం. ఈ మహత్తత్వంలో త్రిగుణాలు ఇవన్నీ భౌతిక తత్వాలు అన్నీ ఉన్నాయన్నమాట. అందుకే దాన్ని మహత్తత్వం, దాన్నే బ్రహ్మం అని కూడా పిలుస్తాం. దాంట్లో భగవంతుడు బీజ ప్రదానం చేస్తే అసంఖ్యాకమైన విశ్వాలు ఉత్పత్తి అవుతూ ఉంటాయి. అలాంటి మహత్తత్వం ముండకోపనిషత్తులో దాన్ని బ్రహ్మము అని చెప్పి వర్ణించారు. తస్మాదేతత్ బ్రహ్మనామా రూపమన్నం చ జాయతే. అలాంటి బ్రహ్మంలో భగవంతుడు జీవులను బీజ రూపంలో ఉంచుతారు అని చెప్తున్నారు. సో ఇక భూమి అగ్ని జలము వాయువు ఈ పంచభూతాలు అన్నీ కూడా చతుర్వింశతి మూలకం అంటే భౌతిక శక్తిగా పరిగణించబడతాయి. అవే మహద్బ్రహ్మం అని కూడా అనబడే భౌతిక ప్రకృతిని రూపొందిస్తాయి. సో ఈ మహత్తత్వమేమో విశ్వాలన్నీ కూడా ఉంటాయి, గుణాలు అన్నీ ఉంటాయి. ఈ పంచభూతాలన్నీ కలిసి వాటిని మహద్బ్రహ్మం అంటారు. అవి ఈ భౌతిక ప్రకృతిని, ఈ సృష్టిని ఇక్కడ అన్నిటినీ క్రియేట్ చేస్తాయి. మరి మనకి 7th చాప్టర్లో చెప్పినట్లు వీటన్నిటికంటే దివ్యమైన ప్రకృతే జీవుడు అంటే ఆత్మ. ఈ భౌతిక ప్రకృతి కంటే కూడా గొప్పది ఈ ఆత్మ. ఎందుకంటే సచ్చిత్తానంద తత్వం, భగవత్ తత్వం ఉంది కాబట్టి. భగవంతుడి సంకల్పంతో మరి భౌతిక ప్రకృతిలో ఈ ఉన్నత ప్రకృతి మిశ్రమం అవుతుంది. అంటే ఈ భౌతిక తత్వంలో మన ఆత్మ వచ్చి ఇక్కడ ఉంటుంది. ఆత్మ భగవంతుడి శక్తిలో ఉన్నత శక్తి అన్నమాట. ఆ తర్వాత జీవులందరూ భౌతిక ప్రకృతిలో ఇలా జన్మిస్తూ ఉంటారు అని చెప్పి చెప్తున్నారు. ఇక్కడ ఒక ఎగ్జాంపుల్ ఏం చెప్తారంటే, తేలు ఇప్పుడు బియ్యపు రాసులు ఉంటాయి కదా, వాటిల్లో గురుగు పెడుతూ ఉంటుందని చెప్తారు తేలు. కాబట్టి తేలు బియ్యం నుంచి పుడుతుంది అని చెప్పి చెప్తూ ఉంటారు జనరల్గా. ఎందుకంటే బియ్యంలో అది పెడుతూ ఉంటుంది, గుడ్లు పెడుతూ ఉంటుంది కాబట్టి. కానీ నిజానికి బియ్యం కాదు కదా తేలుకి జన్మనిచ్చేది. బియ్యంలో తేలు గుడ్లు పెట్టబట్టి తేలు అనేది జన్మిస్తోంది ఆ తేలు. కానీ బియ్యంలో పెడుతోంది కాబట్టి బియ్యం వల్ల పుడుతోందని కాదు కదా దాని అర్థం. అలాగే భౌతిక ప్రకృతి జీవుల జన్మ కారణం కాదు. ఈ ప్రకృతిలో మన అందరం పుడుతున్నా కూడా భగవంతుడే నిజానికి ఆ బీజాన్ని ఇచ్చినటువంటి తండ్రి. కాబట్టి వాళ్ళు ప్రకృతి ఫలాలన్నట్లు కనిపిస్తుంది, మనందరం ప్రకృతి ఫలాలం అనుకుంటున్నాం, కానీ బీజాన్ని ఇచ్చింది భగవంతుడే అని చెప్పి మన యొక్క పూర్వకర్మలను బట్టి ప్రకృతి సృష్టింపబడ్డ వివిధ దేహాలను మనం పొందుతున్నాం. కానీ బీజం ఎక్కడి నుంచి వచ్చింది? భగవంతుడి నుంచి. తద్వారా ఇక మన పూర్వకర్మలను బట్టి దేహం వచ్చి మన కర్మానుసారం ఆ దేహాల్లో మనం సుఖించడమో దుఃఖించడమో చేస్తున్నాము పూర్వజన్మ కర్మలను బట్టి. అంటే ఏంటంటే భౌతిక జగత్తులో జీవుల జననం కానీ వ్యక్తీకరణకు జననానికైనా అవి ఇలా వ్యక్తీకరణ అవ్వడానికైనా కారణం భగవంతుడే అని చెప్తున్నారు. సో ఇంతకీ శ్లోకంలో బ్రహ్మం అని పిలువబడి ఈ మహత్తత్వం మరి సమస్త జననానికి అన్ని జీవరాశుల పుట్టుకలకు అది ఆధారం ఈ మహత్తత్వం.
అయితే ఈ సర్వజీవులను సంభవింపజేస్తూ నేనే ఆ బ్రహ్మంలో అన్ని బ్రహ్మం నుంచే వస్తున్నాయి, కానీ దాంట్లో బీజాన్ని వేసింది నేనే అని చెప్పి చెప్తున్నారు. సో ఈ జ్ఞానం తెలుసుకున్న వాళ్ళు మరి మళ్ళీ ఇక సృష్టి సమయంలో జన్మించరు, ప్రళయ సమయంలో నాశనం కారు. అలాగే బ్రహ్మం అని పిలువబడే మహత్తత్వం పుట్టుకకు కారణం, అన్ని ప్రాణులని జననాలు సాధ్యం చేసే విధంగా బ్రహ్మంలో నేనే బీజ ప్రదానం చేస్తాను. ఇక్కడ గర్భోదక సాయి విష్ణు కనిపిస్తున్నారు. ఆయన నాభి నుంచి ఈ 14 లోకాలు రావడం, అన్నిటికంటే పైన బ్రహ్మలోకంలో సత్యలోకంలో బ్రహ్మదేవుడు మనకి ఇక్కడ కనిపిస్తున్నారు. సో ఈ బ్రహ్మతత్వంలోనే మరి నేను బ్రహ్మం మహద్యం సర్వయోనిషు. సో అన్ని మమయో నిర్మహద్ బ్రహ్మ. యోని అంటే జననానికి మూలం, అది ఈ మహత్తత్వం. అయితే తస్మిన్ గర్భం దదామ్యహం, దాని గర్భంలో నేను సృష్టిస్తాను, అంటే బీజాన్ని వేస్తాను, అన్ని జీవరాశులు సంభవించేటట్లు అన్నాడు. సో నెక్స్ట్ సర్వయోనిషు కౌంతేయ మూర్తయా సంభవంతియా తాసాం బ్రహ్మ మహద్యోనిర్ అహం బీజప్రదః పితాః. సో సర్వయోనిషు అన్ని జీవజాతుల్లోనూ కౌంతేయ మూర్తి భవించాయి, రూపాలు సంభవించాయి. సంభవించాయి ఎందుకు అంటే తాసాం బ్రహ్మ మహద్యోని అంటే వాటన్నిటికీ కూడా దివ్యమైన మహత్ అంటే గొప్ప యోని, అంటే యోని అంటే జననానికి మూలం. అహం నేను బీజప్రద పిత, బీజాన్నిచ్చినటువంటి తండ్రిని. సో అన్ని జీవరాశుల సముదాయము ఈ భౌతిక ప్రకృతిలో మరి జన్మించడం వల్ల సృష్టించబడుతోంది, అంతే కదా. ఇక్కడికి రావడం వల్లే ప్రతిదీ కూడా పుట్టుక అనేది పొందుతోంది. తరువాత నేనే వాటికి బీజప్రదాతనైన తండ్రిని అని నువ్వు అర్థం చేసుకోవాలి. సో 2 విషయాలు చెప్తున్నారు. ఒకటి, అన్ని జీవ సముదాయాలు ఈ భౌతిక ప్రకృతిలో జన్మించడం చేతనే సృష్టింపబడుతుంది, సృష్టిస్తున్నారు. ఇది సృష్టింపబడింది ఒక జీవి అన్నాం అంటే దాని అర్థం ఏమిటి? ఈ భౌతిక ప్రపంచంలో దానికి ఒక ఆకారము, రూపము, ఒక శరీరము వచ్చిందని అర్థం. ఇక్కడ ఉన్నది అంటే సృష్టింపబడింది అని అర్థం. భౌతిక ప్రకృతిలో జన్మించింది అంటే సృష్టింపబడింది. ఆ విషయం మనం అర్థం చేసుకోవాలి. అన్ని జీవులు కూడా ఈ భౌతిక ప్రకృతిలో జన్మించడం వల్లే సృష్టించబడ్డాయి. తరువాత భగవంతుడే వాటికి బీజప్రదాత అయిన తండ్రి. అది సృష్టింపబడింది అంటే భగవంతుడు ఆ మహత్తత్వంలో వేసిన బీజంతో ఇది ఈ రకంగా ఈ జీవి ఒక ఆకారాన్ని పొంది సృష్టింపబడ్డాడు. కాబట్టి ఈ విషయం అర్థం చేసుకోవాలి అని చెప్పి చెప్తున్నారు. సో భగవంతుడే అన్నిటికీ ఆది జనకుడు అని చెప్పి ఈ శ్లోకంలో స్పష్టంగా మనకి అర్థమవుతుందన్నమాట. సో భౌతిక ప్రకృతి అయినా ఆధ్యాత్మిక ప్రకృతి రెండిటి యొక్క కలయిక, క్షేత్రజ్ఞుల కలయిక. ఏ జీవి అయినా భౌతిక ప్రకృతి అంటే క్షేత్రం అంటే అవుట్ సైడ్ భౌతికత్వం, మరి లోపలున్న చైతన్యం ఆధ్యాత్మికత. సో ఈ రెండిటి యొక్క సంయోగమే ప్రతి జీవి కూడా. అలాంటి జీవులు మరి ఈ లోకంలోనే కాకుండా అన్ని లోకాల్లో ఉన్నారు. అత్యంత ఉన్నతమైన బ్రహ్మలోకంలో కూడా ఉన్నారు. అంటే మన భూలోకంలోనే కాదు, ఈ లోకాలన్నిట్లో ఉన్నారు, బ్రహ్మలోకంలో కూడా ఉన్నారు. సర్వత్రా ఉన్న అలాంటి జీవులు భూమిలో, అగ్నిలో, జలంలో స్థితిని కలిగి ఉన్నారు. ఈ ఉద్భవాలన్నిటికీ కూడా తల్లి వంటి ప్రకృతి మరియు కృష్ణుని బీజ ప్రదానాలే కారణం. సారాంశం ఏమిటి అంటే సృష్టి సమయంలో మన పూర్వకర్మలను అనుసరించి రకరకాల రూపాలను ఈ జీవులంతా కూడా మనమంతా పొంది భౌతిక ప్రకృతి గర్భంలో వాళ్ళు బీజ రూపంలో ఉంచబడతారు. మన కర్మల ప్రకారం మనం ఏ రూపంలో రావాలో దానికి తగ్గ బీజ రూపం మనకి ఆ భౌతిక ప్రకృతిలో పెట్టబడుతుందన్నమాట అని చెప్పి చెప్తున్నారు. సో
సర్వయోనిషి కౌంతేయ మూర్తయ సంభవంతియ. అందరూ కూడా కౌంతేయ జీవ యోని అన్న పదానికి అర్థం జీవజాతుల అన్నీ కూడా అని చెప్పేసి. సో అన్నీ కూడా ఇక్కడ ప్రకృతిలో పుట్టడం వల్లే సంభవిస్తాయి. వాటన్నిటికీ కూడా బీజాన్ని ఇచ్చినటువంటి పిత తండ్రిని నేనే అని నువ్వు తెలుసుకో అని చెప్తున్నారు. సో ఇక్కడ అన్ని రకాల జీవరాశులు, మనుషులే కాదు, ఏదొచ్చినా సరే వాటన్నిటికీ భగవంతుడే బీజ ప్రదానం చేసిన తండ్రి. సత్వరజస్తమ ఇతి గుణ ప్రకృతి సంభవ నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. సో సత్వం, రజస్తమ ఈ మూడు గుణాలు ఇవి ప్రకృతి సంభవాలు, ప్రకృతి నుంచి పుట్టాయి. ఇక్కడ మళ్ళీ క్లియర్గా చెప్తున్నారు. ఈ 3 గుణాలు ఉన్నాయి చూసావా, సత్వగుణం, రజగుణం, తమో గుణం, ఈ 3 కూడా ప్రకృతి నుంచి సంభవించాయి. నిబధ్నంతి మహాబాహో, అవి ప్రకృతిలో నుంచి సంభవించి పుట్టి అందరూ కూడా బద్ధులవుతున్నారు. మహాబాహువులున్న అర్జున, దేహినం అవ్యయం, అవ్యయమైన ఈ ఆత్మ, ఈ దేహంలో ఉన్న ఈ అవ్యయమైన ఆత్మ ఈ 3 గుణాలతో బందీ అవుతుంది. సో భౌతిక ప్రకృతి సత్వరజస్తమో గుణాలని 3 గుణాలతో నిండి ఉంది. ఈ శాశ్వతమైన ఆత్మ ఈ భౌతిక ప్రకృతిలోకి వచ్చినప్పుడు ఏం జరుగుతుందంటే ఈ గుణాలచే బందీ అయిపోతుంది. సో ఈ 3 గుణాలు ఆత్మని ఒక పక్కన పెట్టేసి మనం ఆత్మని ఎక్స్పీరియన్స్ చేయనివ్వకుండా చేస్తున్నాయి అన్నమాట. సో ఇక్కడ అందుకని పైన ఆధ్యాత్మిక లోకంలో భగవంతుడు, కింద భౌతిక ప్రపంచంలో ఈ 3 గుణాలు ఉన్నాయని చెప్పారు కదా. అందుకని ఆ 3 గుణాలని భౌతిక ప్రపంచంలో చూపిస్తున్నారు. సత్వగుణం ఎల్లోలో కానీ వైట్లో కానీ చూపిస్తారు, సాత్వికం కాబట్టి. రజోగుణం కోరికలు కాబట్టి ఎప్పుడు రెడ్లో ఉంటుంది, అంటే ఆ కోరికల తీవ్రత, ప్యాషన్ కాబట్టి. నలుపు అజ్ఞానం కాబట్టి తమో గుణం నలుపులో చూపిస్తారు. సో ఈ 3 గుణాలు ఏం చేస్తున్నాయి, ఈ మనుషులను చూడండి తోలు బొమ్మలు అట్లా ఆడిస్తున్నాయి అన్నమాట. ఈ 3 గుణాలు చెప్పిన ప్రకారంగా మనం ప్రవర్తిస్తున్నాం. మన స్వభావం ఆ రకంగా ఉంటూ అవి చెప్పిన విధంగా మనం నడుచుకుంటున్నాం. సో ఈ 3 గుణాలు ఈ రకంగా ఇక్కడ ఉన్న జీవులన్నిటినీ ఇలా తోలు బొమ్మల ఆటలు ఆడిస్తున్నాయి అని చెప్పి ఇక్కడ మనకు చెప్తున్నారు. సో సత్వరజస్తమో గుణాలని 3 గుణాలు ప్రకృతిలోంచి పుట్టి అందరినీ కూడా బంధించి వేసేస్తున్నాయి. ఈ ఆత్మను, నిత్యుడైన జీవుడు ఈ ప్రకృతితో ఎప్పుడైతే సంపర్కాన్ని, కనెక్షన్ వచ్చిందో ఈ ప్రకృతితో, అంటే ఆత్మ ఈ ప్రకృతిలోకి రావడంతోనే ఆ కనెక్షన్తో ఈ గుణాలన్నింటితో బందీ అయిపోతున్నాడు అని చెప్పి చెప్తున్నాడు. ఎలాంటి సంబంధం మరి, వాస్తవానికి జీవుడు దివ్యుడు, వాస్తవానికి ప్రకృతితో ఎలాంటి సంబంధం లేనివాడు ఆత్మ, అయినా కూడా ఈ భౌతిక జగత్తులో బంధితుడు అవుతున్నాడంటే ఈ ప్రకృతి అయిపోయి ఈ త్రిగుణాలను పట్టి ఆ త్రిగుణాల ప్రకారం ప్రవర్తిస్తూ ఉంటాడు. ఈ త్రిగుణాలను అనుసరించి రకరకాల దేహాలు వస్తున్నాయి అతనికి. మరి ఆ గుణాలతో అతను చేసిన పనులను బట్టి రకరకాల దేహాలు ఆ గుణాలతో వస్తున్నాయి. ఇలాంటి వర్తనమే వివిధమైన సుఖదుఖాలకు, ఈ ప్రవర్తనే మన సుఖదుఖాలకు కూడా కారణం అవుతుంది. ఏ ప్రవర్తన, ఈ గుణాలు అలవర్చుకుని సత్వగుణమా, రజోగుణమా, తమో గుణమా, ఆ గుణాలను బట్టి మనకి సుఖాలు దుఃఖాలు కలుగుతున్నాయి, జన్మలు కూడా కలుగుతున్నాయి. ఎందుకంటే ఆ గుణాల ప్రకారం పనులు చేస్తున్నాం కాబట్టి మన పనులకు, మన బంధాలకు తగ్గ జన్మ కలుగుతోంది అని చెప్పి చెప్తున్నారు. అంత నిత్యుడైన జీవుడు ఎప్పుడైతే ఈ ప్రకృతితో సంపర్కాన్ని పొందుతాడో ఇక ఈ గుణాలతో బందీ అయిపోతాడు. ఎందుకంటే ఈ భౌతిక ప్రకృతిలో ఈ సత్వరజస్తమో గుణాలని 3 గుణాలు నిండి ఉన్నాయి కాబట్టి. తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశకమనామయం సుఖ సంజ్ఞేన బధ్నాతి జ్ఞాన సంజ్ఞేన చ అనఘా. సో అనఘా అంటే పాపరహితుడా. సత్వగుణం మిగిలిన 2 గుణాల కంటే పవిత్రమైంది కాబట్టి ప్రకాశవంతమై మనుషుణ్ణి పాప ఫలితాలన్నిటి నుంచి విముక్తుణ్ణి చేస్తుంది. సో ఈ సత్వగుణం వచ్చిన వాళ్ళు, అవి పవిత్రమైన గుణం కాబట్టి మనిషిని ప్రకాశవంతం చేస్తుంది, పాపాలన్నిటి నుంచి కూడా విముక్తుల్ని చేస్తుంది. తత్ర సత్వం, అందులో సత్వగుణం నిర్మలమైనది కాబట్టి
ప్రకాశకం అనామయం అంటే ప్రకాశింపజేసేది, పాప ఫలితం లేనిది. సుఖ సంజ్ఞేన అంటే సుఖంతో సంపర్కం కలిగి, కనెక్షన్ కలిగి, బధ్నాతి బంధిస్తుంది. ఈ జ్ఞాన సంజ్ఞేన జ్ఞానంతో కనెక్షన్ కలిగి కూడా అనగా, అంటే ఈ గుణంలో ఉన్న వాళ్ళు సుఖంగా ఉన్నాము, మంచిగా ఉంటున్నాము, నేను మంచి పనులు చేస్తున్నాము అనేటటువంటి ఒక సుఖభావనతో, నేను జ్ఞానం తెచ్చుకుని ఉన్నాను, కొంచెం జ్ఞానం ప్రకారం మంచి జ్ఞానంలో మంచి పనులు చేస్తున్నాననే భావనతో బందీలవుతూ ఉంటారు. వీళ్ళు మంచి గుణంలోనే ఉన్నారు, అయితే వాళ్ళ పాపాలన్నీ కూడా నుండి విముక్తులు అవుతున్నారు. కాకపోతే ఏమిటంటే పూర్తిగా మోక్షంలోకి వెళ్ళడం లేదు ఇంకా. ఎందుకు అంటే 2 కారణాలు. నేను మంచి భావనలో ఉన్నాను, మంచి మార్గంలో ఉన్నాను, నేను జ్ఞాన మార్గంలో ఉన్నాను, నాకు కొంచెం జ్ఞానం తెలుసు అని ఎక్కడో ఇంకా నేను చేస్తున్నాననే అహంకారం ఇంకా ఉందన్నమాట. అది కూడా దాటి సహజంగా అటువంటి నేచర్లో ఉన్నప్పుడు అది శుద్ధ సత్వంలోకి వెళ్ళినట్టు. ఈ సత్వగుణాన్ని కూడా దాటి, అంటే నేనేదో చేస్తున్నాను, నేనేదో గొప్పవాణ్ణి, ఇది నా కంట్రోల్లో నేను చేసే పని అనే అహంకారం కూడా వదలగలిగినప్పుడు, సహజంగా నువ్వు ఆ మంచితనంతో ఉండగలిగినప్పుడు, నీ స్వభావమే అటువంటిదైనప్పుడు, నేనేదో చేస్తున్నాను అనుకోకుండా న్యాచురల్గా నువ్వు అలా ఉండగలిగినప్పుడు నువ్వు శుద్ధ సత్వంలోకి వెళ్తావు అనమాట. సో ఇంకా నేను చేస్తున్నాను అనే ఆ సుఖభావన, ఆ జ్ఞాన భావన, నేను జ్ఞానం ఉన్నవాడిని, నేను మంచి మార్గంలో ఉన్నా, ఇలా చక్కగా నేను అన్ని పుణ్యాలే చేస్తున్నాను, చెడు పనులు చేయడం లేదు, నేను అందుకని మంచి మార్గంలో ఉన్నాను అంటూ ఒక రకమైన ఆ ఫీలింగ్స్ ఉన్నప్పుడు నేను నేను అనే ఇంకా అహంకారం కొంత ఉన్నది. కాబట్టి ఆ భావనలతో వాళ్ళు ఇంకా బద్ధులవుతారు, పూర్తిగా ఇంకా విమోచనం స్టేజ్కి రాలేదు అని చెప్తున్నారు. సో ఇక్కడ అందుకని మనకి పీపీటీలో కొన్ని ఎగ్జాంపుల్స్, ఈ త్రిగుణాలు స్వభావాలు, వేకప్ టైం అంటే సత్వగుణం ఉన్న వాళ్ళు త్వరగా లేవడం, మరి రజోగుణం ఉన్న వాళ్ళు కొంచెం ఆలస్యంగా లేవడం, తమో గుణంలో ఉన్నవాళ్ళు మరి ఇంకా ఆల్మోస్ట్ మధ్యాహ్నం దగ్గరకు వచ్చేప్పటికి లేవడం, లేచిన తర్వాత సత్వగుణం ఉన్న వాళ్ళు ముందు ఏది భగవంతుడిని గురించి జపము అటువంటిది భగవన్నామాన్ని తలుచుకోవడం చేస్తారు. మరి రజోగుణం వాళ్ళు ఎక్సర్సైజ్, అంటే ఎక్సర్సైజ్ చేయడంలో తప్పే ఉందనుకుంటా, తప్పు లేదు. కాబట్టి అక్కడ డిఫరెన్స్ ఏంటంటే లేచిన వెంటనే నీ ప్రయారిటీ ఏమిటి, నీ యొక్క దృష్టి ముందు దేని మీద ఉన్నది. ఎక్సర్సైజ్ చేసుకొని బాడీని కరెక్ట్గా ఉంచుకోవడంలో తప్పు లేదు, కానీ ఫస్ట్ ప్రయారిటీ నువ్వు దేనికి ఇస్తున్నావు అన్నది పాయింట్. సో ఇక్కడ ఫస్ట్ ప్రయారిటీ భౌతికత్వం, ఎంతసేపు బాడీయే, బట్ స్పిరిచువాలిటీ మీద లేదు కాబట్టి ప్యాషన్ రజోగుణం. థర్డ్ది అజ్ఞానం తమో గుణం కాబట్టి లేచిన తర్వాత కూడా ఇలా బద్ధకంతో టైం వేస్ట్ చేసుకోవడం. ఇక్కడ చిన్నపిల్లవాడిని చూపిస్తున్నారు, పెద్దవాళ్ళు కూడా ఇలా సమయాన్ని వృధా చేసినప్పుడు తమో గుణం. అలాగే పుస్తకాలు ఎలాంటివి, మరి ఆ సత్వగుణంలో ఉన్నవాళ్ళు ఆధ్యాత్మికత తెలుసుకునే పుస్తకాలు, రజోగుణం ఉన్నవాళ్ళు మామూలు పుస్తకాలు చదవచ్చు, డిగ్రీలు తెచ్చుకోవాలి, జీవనం సాగించాలి, కానీ అదే ప్రాధాన్యం ఇక ఏ రకంగా ధనం సంపాదించాలి, ఏ రకంగా ఈ భౌతికత్వం సంబంధించినవే చదువుతున్నప్పుడు అది రజోగుణం అంటున్నారు. ఇక మాయా సాహిత్యాలు, కల్పితాలు ఇవన్నీ చదువుతూ టైం వేస్ట్ చేసుకుంటే అది అజ్ఞానం తమో గుణం. అలాగే నిద్రపోయే టైము, త్వరగా నిద్రపోవడం సాత్వికులు, అర్లీ టు బెడ్ అర్లీ టు రైస్, త్వరగా పడుకుని త్వరగా లేవడం. అలాగే మరి రజోగుణంలో వాళ్ళు కొంచెం ఆలస్యంగా పడుకోవడం, తమో గుణంలో ఉన్న వాళ్ళు తెల్లవారుజామున వరకు నిద్రపోకుండా ఆ తర్వాత లేట్గా లేవడం. సో సత్వగుణం అంటే మరి పాజిటివ్గా ఉంటూ శుద్ధమైనది, మనస్సును ఎప్పుడు నిర్మలంగా ఉంచేది, దివ్యమైనది. అలాగే రజోగుణం అన్ని కంట్రోల్ చేయాలని, మన ఆధీనంలో ఉండాలని, మరి కొంత మంచి చెడులతో మిశ్రమంతో, ఎక్కువ స్వార్థంతో ఎక్కువ మంది మనుష్యులు ఈ రజోగుణంలో ఉంటారు అని చెప్తున్నారు. తమో గుణం ఉంది అంటే ఎప్పుడు కూడా నెగిటివ్, శుద్ధత్వం లేదు, చిత్తశుద్ధి లేదు, మరి ఎప్పుడు ఏదో బాధల్లో ఉన్నట్టు, మరి కొత్త రాక్షస తత్వాలు, ఇవన్నీ తమో గుణం కింద వస్తాయి. సో ఈ సత్వగుణం మరి మనిషిని ప్రకాశింపజేసి పాపాల నుంచి విముక్తి కలిగించుతుంది, కానీ సుఖము జ్ఞానం మీద ఆసక్తితో ఆత్మనారకంగా బంధిస్తుంది అని చూసాం. ఇక రజోగుణం రజోరాగాత్మకం విద్ధి తృష్ణ సంజ్ఞ సముద్భవం
తన్నిబధ్నాతి కౌంతేయ కర్మ సంజ్ఞేన దేహినం. సో రజోగుణం రాగాత్మకం, కామం నుంచి పుట్టింది, రాగం కోరిక నుంచి పుట్టింది విధి అని తెలుసుకో. తృష్ణ ఆశ సంగ సముద్భవం, ఆశతో సంపర్కం వల్ల పుట్టింది. అంటే ఆసక్తి, కోరిక, కావాలి అని ఆ వాంఛ వల్ల కలిగింది ఈ రజోగుణం. కామం నుంచి, ఆశ నుంచి పుట్టింది. తన్నిబధ్నాతి, అది బంధించి వేస్తుంది కౌంతేయ కర్మ సంజ్ఞేన, దేంట్లో కామ్యకర్మల సంపర్కంతో ఈ దేహధారిని బంధించి వేస్తుంది. కామ్యకర్మల్లో నిన్ను బంధించి వేస్తుంది. అపరిమితమైన కోరికలు, కాంక్షల వల్ల రజోగుణం ఉద్భవిస్తోంది కౌంతేయ. దీని కారణంతో జీవుడు కామ్యకర్మల్లో బద్ధుడైపోతాడు. అంటే కోరిక ఉంది కాబట్టి, ఆ కోరిక కోసం పనిచేస్తున్నాడు కాబట్టి మరి బంధాలు ఏర్పడిపోతున్నాయి. ఫలాసక్తి ఉంది, ఫలాసక్తి లేకపోతే బంధాలు ఏర్పడవు. కానీ ఇతను ఫలాసక్తితోనే కామ్యకర్మలు చేస్తున్నాడు. ఆ కోరిక తీర్చుకోవాలి, కావాలి అనే దాంతో ఇలా బద్ధుడవుతున్నాడు. సో అది ఇక తమస్త్వజ్ఞానజం విద్ధి మోహనం సర్వదేహినాం ప్రమాదాలస్య నిద్రాభి తన్నిబధ్నాతి భారత. ఇక తమోగుణం తు తమః తు అజ్ఞానజం, అంటే తు కానీ తమోగుణం అజ్ఞానజం విధి, అజ్ఞానం వల్ల పుట్టినదని తెలుసుకో. మోహనం భ్రాంతి, మోహాన్ని సర్వదేహినాం దేహదారులందరికీ కూడా ఇది మోహాన్ని కలిగిస్తుంది తమోగుణం. ప్రమాద అంటే బుద్ధిహీనత, ఆలస్య సోమరితనం, నిద్ర అభి మరియు నిద్ర అభి అంటే మరియు నిద్ర, తన్నిబధ్నాతి అది బంధించి వేస్తుంది. సో అజ్ఞానం వల్ల పుట్టిన తమోగుణం దేహదారులందరికీ కూడా మోహ కారణం అదే అని తెలుసుకో. జీవుణ్ణి బంధించి వేస్తుంది. బంధించి వేసేటటువంటి బుద్ధిహీనతను, సోమరితనాన్ని, నిద్ర అనేవన్నీ కూడా ఈ తమోగుణపుతనం, నిద్ర ఇవన్నీ కూడా వస్తూ ఉంటాయి అని చెప్తున్నారు. సో ఇక్కడ తు అనే పదం చాలా ఇంపార్టెంట్ అంటున్నారు. ఎందుకు తు అనేది ఎక్కడొచ్చింది? తు అజ్ఞానజం, తమస్త్వజ్ఞానజం అయింది అది. అయితే 3 పదాలు ఉన్నాయి అందులో. అంటే తమోగుణం, తు కానీ అజ్ఞానజం అజ్ఞానం వల్ల పుట్టింది. సో ఈ తు అనేది ఇంపార్టెంట్ అంటున్నారు. ఎందుకు? జీవుడికి తమోగుణం ఒక అత్యంత విచిత్ర లక్షణం అని చెప్పడమే దాని భావం. కానీ ఈ తమోగుణం ఉన్నది చూసావా, ఇది చాలా మోహాన్ని కలిగించి వేసేది అని చెప్తున్నారు. రజోగుణం కూడా దీని మీద బెటర్ అన్నమాట. అందుకని కానీ ఈ తమోగుణం కంప్లీట్గా మోహంలో పడేస్తుంది. ప్రమాద బుద్ధిహీనతను పెంపొందింపజేస్తుంది, అంటే బుద్ధిని తగ్గించి వేస్తుంది. ఆలస్య సోమరితనాన్ని, నిద్రను అది మనకు ఇస్తుంది అని చెప్తున్నారు. సో తమోగుణం ఇలా వ్యతిరేక ఫలితాలు వస్తూ ఉంటాయి. సత్వగుణం ఏమో జ్ఞానాన్ని అభివృద్ధి చేస్తుంది, తమోగుణమేమో దానికి ఆపోజిట్ చేస్తుంది, జ్ఞానాన్ని పోయేటట్లుగా చేస్తుంది. సో తమోగుణంలో ఉన్న వాళ్ళందరూ కూడా బుద్ధిహీనతతో ఉంటారు. ఏది ఎలా చేయాలనే విచక్షణ కూడా ఉండదన్నమాట. దానివల్ల ఏమవుతుందంటే ప్రగతి బదులు వాళ్ళు పతనాన్ని చెందుతూ ఉంటారు. కాబట్టి తమోగుణాన్ని వేదవాంగ్మయంలో ఏమన్నారు అంటే, ఎలా డిఫైన్ చేశారు అంటే, వస్తుయాదాత్మ్య జ్ఞానావరకం విపర్యాయ జ్ఞాన జనకం తమః. అజ్ఞాన కారణంగా అంటే అర్థం ఏమిటంటే, అజ్ఞానం మూలాన మనిషి దేనిని కూడా ఉన్నట్టుగా కరెక్ట్గా అర్థం చేసుకోలేరు. వాళ్ళకి ఎలాంటి అజ్ఞానం ఉంటుందంటే ఈ తమోగుణం వల్ల వాళ్ళు విషయాన్ని సరిగ్గా అర్థం చేసుకోలేరు అని చెప్తున్నారు. ఎగ్జాంపుల్ ఏం చెప్పారంటే, ఇక్కడ ప్రతి ఒక్కళ్ళు మన ఒక తాత ఉంటారు, మనకి తాతలు ఉంటారు కదా, గ్రాండ్ పేరెంట్స్. వాళ్ళు మరణించారు, మనం కూడా మరణిస్తాము, మానవుడికి మరణించే స్వభావం ఉంటుంది అని ప్రతి ఒక్కరికి తెలుసు. ఇప్పుడు ఎవరు పర్మనెంట్గా ఉండం. మన తాతలు ఇదివరకు ఉండేవారు, ఈ రోజున లేరు. అలాగే ఎవరైనా ఎప్పుడు ఉండమనేది ప్రతి ఒక్కరికి తెలుసు. అలాగే సంతానమైనా సరే ఏదో ఒక రోజు మనం చూడకపోవచ్చు, ఎవరైనా ఏదో ఒక టైంలో మరి వెళ్ళవలసిన వాళ్ళే. మరణం అనేది గ్యారంటీ అనేది
తెలుసు. అయినా కూడా జనులు ఈ నిత్యమైన ఆత్మను పట్టించుకోకుండా రాత్రింబవళ్ళు కష్టపడుతూ వెరిగా ధనాన్ని కూడబెడుతూ ఉంటారు. ఇదే బుద్ధిహీనత అని చెప్తున్నారు. ఒక ఎగ్జాంపుల్. అంటే ఎవరం పర్మనెంట్గా ఉండవు. మనం ఏదో మన వాళ్ళ కోసమని, సంతానం కోసమని ఏదో అవస్థలు పడి ఆ స్వార్థంతో అలాగే మరి లైఫ్ అంతా ఇదే ఫీలింగ్స్తో ఏదో కష్టపడి పెడుతూ ఉంటారు. కానీ ఎవ్వరూ పర్మనెంట్గా ఉండరు కదా. ఇది తెలుసుకునే ఇదే బుద్ధిహీనత. ఇలాంటి బుద్ధిహీనత, మూర్ఖత్వం కారణంతో వాళ్ళు ఆధ్యాత్మిక ప్రగతి పట్ల కూడా విముఖులై ఉంటారు. మరి కొంతమందికి ఇదే మనీ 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 మనకి వీలైనంత కూడబెడదామనే దీంతో ఆధ్యాత్మిక వైపు కూడా ఇంత కూడా టైం ఉన్నట్లుగా వాళ్ళకి అనిపించదు అనమాట. సో అలా కాకుండా మళ్ళీ సోమరులు ఇట్లా ఆధ్యాత్మిక అండర్స్టాండింగ్కి ఒకవేళ ఏ సత్సంగానికి వెళ్దామన్నా వాళ్ళకి ఇంట్రెస్ట్ ఉండదు. ఇలా రజోగుణంలో ఉన్న మనుషులకి క్రియాశీలత్వాన్ని సైతం వాళ్ళకి ఉండదు అని చెప్తున్నారు. అలాగే అవసరమైన దానికంటే ఎక్కువగా నిద్రపోవడం కూడా తమో గుణంలో ఉన్న వాళ్ళ లక్షణం. సాధారణంగా ఇక్కడ ఏం చెప్తున్నారంటే 6 గంటలు నిద్ర చాలు, కానీ తమో గుణంలో ఉన్న వాళ్ళు రోజుకి 10-12 గంటలు నిద్రిస్తూ ఉంటారు. అలాంటి గుణాలు ఉన్నప్పుడు ఏమిటంటే ఎప్పుడు కూడా ఏదో మత్తు పదార్థాలు, చింతాక్రాంతులు, నిద్రకు అలవాటు పడిపోయి ఉంటారు. ఇవే తమో గుణంలో ఉన్న వాళ్ళ లక్షణాలు అని చెప్తున్నారు. సో అజ్ఞానం వల్ల పుట్టిన తమో గుణం దేహదారులకు మోహాన్ని కలిగిస్తుంది. జీవుణ్ణి బంధించి వేసేటటువంటి బుద్ధిహీనత, వివేకం లేకపోవడం, సోమరితనం, నిద్ర ఇవన్నీ తమో గుణపు ఫలితాలు అని చెప్తున్నారు. సత్వం సుఖే సంజయతి రజః కర్మణి భారత జ్ఞానమావృత్య తు తమః ప్రమాదే సంజయత్యుత. భరతవంశస్థుడ, సత్వగుణం మనిషిని సౌఖ్యంలో బంధిస్తుంది, రజోగుణం కామ్యకర్మల్లో బంధిస్తుంది, తమో గుణమేమో జ్ఞానాన్నే కప్పివేసి బుద్ధిహీనతలో బంధిస్తుంది. సో సత్వగుణం ఇందాక చూసాం కదా, నేను మంచివాడిని, మంచి మార్గంలో ఉన్నా, మంచి పనులు చేస్తున్నాను, అంత బాగానే ఉంది, నేను మంచి ప్రవర్తనలో నేనేదో మంచివాడిని అనేటటువంటి ఆ స్వల్పహంకారం ఇంకా ఉంది. కాబట్టి అలాంటి వాటిలో బంధిస్తే, రజోగుణం ఈ కామ్యకర్మలతో కోరికలు తీర్చుకోవాలి అనే ఫలాసక్తితో పనులు చేస్తూ ఉంటారు కాబట్టి ఆ రకంగా రజోగుణం బంధిస్తుంది. తమో గుణం అసలు జ్ఞానమే లేదు, చేయకూడని పనులు అజ్ఞానంలో ఉంటూ మోహంలో ఉంటూ ఆ బుద్ధిహీనతతో బంధించి వేస్తుంది అని చెప్తున్నారు. రజస్తం సో సత్వగుణం సుఖంలో బంధించి వేస్తుంది, పైన సత్వగుణాన్ని చూపిస్తున్నారు. అలాగే రజోగుణం ఈ కర్మలలో మనుషుని భూప్రపంచం ఎక్కువ రజోగుణం. సో అక్కడ కర్మలలో బంధించి వేస్తుంది. ప్రమాదే సంజయచ్యుత, ప్రమాద బుద్ధిహీనత లో తమో గుణం ఇలా బంధించి వేస్తుంది. రజస్తమశ్చాభిభూయ సత్వం భవతి భారత రజసత్వం తమశ్చైవ తమస్సత్వం రజస్తథా. సో ఒక్కోసారి ఈ రజస్తమో గుణాలు రెండు కూడా సత్వగుణాన్ని పై అధికారం చలాయిస్తూ ఉంటాయి. అలాగే కొన్నిసార్లు రజోగుణం సత్వగుణం తమో గుణం మీద అధికారం చలాయిస్తాయి, అంటే అవి ఎక్కువగా ఉంటూ ఉంటాయి. కొన్నిసార్లు తమో గుణం సత్వగుణం రజోగుణాన్ని మీద అధికారం అలా ఈ 3 గుణాలు కూడా పోటీ పడుతూ ఉంటాయి, మనల్ని వాటి వైపుకు లాక్కు వెళ్ళాలని చూస్తూ ఉంటాయి. ఇక్కడ మనస్సును ఈ 3 గుణాలు లాగుతున్నాయి, మా వైపుకురా అంటూ. సో ఇలా అందుకే మనకు ఒక్కొక్కసారి మంచి ఆలోచనలు వస్తాయి, ఒక్కొక్కసారి కోరికలు పుడుతూ ఉంటాయి, ఒక్కొక్కసారి అజ్ఞానపు ఆలోచనలు కూడా వస్తూ ఉంటాయి. సో 3 గుణాలు లాగుతూ ఉంటాయి అని చెప్తున్నారు. సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమిచ్యుత. అన్ని ద్వారాలు దేహేస్మిన్, ఈ దేహంలో ఉన్న ద్వారాలన్నీ కూడా ప్రకాశవంతం అయిపోతే, అంటే ప్రకాశత్వం జనిస్తే, ప్రకాశత్వం ఉదయిస్తే అన్ని ద్వారాల్లోనూ జ్ఞానం యదా తదా విద్యాత్, అది మరి సత్వగుణం యొక్క వివృద్ధం సత్వమిచ్యుత, అది సత్వగుణం యొక్క ప్రకటితం అని తెలుసుకో
సత్వగుణ జ్ఞానం అని తెలుసుకో. ఎప్పుడైతే దేహంలో ద్వారాలన్నీ జ్ఞానంతో ప్రకాశవంతం అవుతాయో అది సత్వగుణం యొక్క ప్రకటితమని తెలుసుకో అని చెప్తున్నారు. సో మన దేహం అంతా కూడా ఈ జ్ఞానంతో మనం ప్రకాశవంతం చేసుకోగలిగినప్పుడు సో దేహ ద్వారాలన్నీ అంటే దేహానికి ద్వారాలంటే నవరంధ్రాలు అంటారు కదా, నవద్వారే పురే అని చెప్పేసి భగవంతుడు కూడా దేహాన్ని చెప్పారు. దేహానికి 2 కళ్ళు, 2 చెవులు, 2 ముక్కు పుట్టలు, నోరు, మరి జననాంగాలు 2, 9. ఈ 9 ద్వారాల్లో ప్రతిదీ కూడా సత్వగుణ లక్షణాలతో ప్రకాశవంతమైనప్పుడు మనిషి సత్వగుణాన్ని వృద్ధి చేసుకున్నవాడని మనం అండర్స్టాండ్ చేసుకోవచ్చు. అలాంటి సత్వగుణంలో మనిషి మరి నిజమైన వాస్తవ దృక్పథంతో విషయాలన్నీ కూడా మనం వినడం కానీ, చూడడం కానీ, స్వీకరించడం కానీ చేయొచ్చు. తప్పుగా కాకుండా కరెక్ట్గా అర్థం చేసుకోవచ్చు. ఈ విధంగా మనం బయట లోపల కూడా శుద్ధం అవ్వచ్చు. కాబట్టి ప్రతి ద్వారంలో ఆనందం, సౌఖ్య లక్షణాలు వృద్ధి అవుతాయి. అదే సత్వగుణపు వాస్తవ స్థితి అని చెప్తున్నారు. సో దేహ ద్వారాలన్నీ కూడా ఇలా సత్వగుణంతో ప్రకాశితమైతే అది సత్వగుణం యొక్క వాస్తవ స్థితి. అలాగే 12 శ్లోకాల్లో రజోగుణం స్థితి ఏమిటో చెప్తున్నారు. లోభ ప్రవృత్తిరారంభ కర్మణామశమస్పృహ రజస్యేతాని జాయంతే వివృద్ధే భరతర్షభ. సో భరతవంశ శ్రేష్ఠ లోభం, ప్రవృత్తి, క్రియాశీలత్వము, ఆరంభ, ప్రయత్నము, కర్మణం, ఈ కర్మలన్నిట్లో అశమ అంటే అణుచుకోలేని స్పృహ, కోరిక సో ఉన్నట్లయితే రజస్యేతాని ఇవన్నీ కూడా రజోగుణంలో జాయంతే కలిగేటటువంటి వివృద్ధి అధికమైనప్పుడు దాన్ని రజోగుణం అంటారు. సో రజోగుణం వృద్ధి చెందితే ఏం జరుగుతుంది అంటే లోభం, ప్రవృత్తి అంటే ఇక ఎంతసేపు ఆ పనులు, కోరిక తీర్చుకునే పనులు, కామ్యకర్మలు, అలాగే ఆరంభం అంటే తీవ్ర ప్రయత్నాలు, ఆ కోరిక తీర్చుకోవడానికి చేయటానికి విపరీతమైన ప్రయత్నాలు, అలాగే స్పృహ అంటే మరి అణుచుకోలేనటువంటి కోరిక, తపన అను లక్షణాలన్నీ కూడా వృద్ధి చెందుతాయి అంటున్నారు. సో రజోగుణం వృద్ధి చెందితే ఏం జరుగుతుందంటే లోభం, కామ్యకర్మలు, తీవ్ర ప్రయత్నం, అణుచుకోలేని కోరికలు, తపన, ఈ లక్షణాలన్నీ కూడా పెరిగిపోతాయి. సో అది ఎప్పుడైతే రజోగుణం పెరిగిపోతుందో ఇక కోరిక, కామ్యకర్మలు, ఏ రకంగా ఈ ధనం సంపాదించాలి, లోభం, తీవ్రమైన కోరిక, అత్యాశ, తపన ఇవన్నీ కూడా ఇలా పెరిగిపోతాయి. ఇక తమో గుణం ఉన్నప్పుడు ఏం జరుగుతుంది? అప్రకాశో ప్రవృత్తిశ్చ ప్రమాదో మోహ ఏవచ తమస్యేతాని జాయంతే వివృద్ధే కురు నందన. సో తమోగుణం వృద్ధి చెందినప్పుడు అంధకారం, సోమరితనం, బుద్ధిహీనత, భ్రాంతి ఇవన్నీ కూడా బయటపడతాయి, వ్యక్తమవుతూ ఉంటాయి మనలో. సో అప్రకాశో అంటే ప్రకాశానికి ఆపోజిట్ అంధకారం అనమాట. అప్రకాశో. ప్రవృత్తి, అప్రవృత్తి అంటే ప్రవృత్తి అంటే రజోగుణంలో తీవ్రమైన ప్రయత్నం కామ్యకర్మల కోసం, ఏది కోరికలను తీర్చుకోవడానికి చేసే పనుల కోసం. ఇక్కడ అప్రవృత్తి, వీళ్ళు అసలు ఏ పని చేయరు, సోమరితనం అనమాట. వీళ్ళు అంధకారంలో ఉన్నారు, అప్రవృత్తి సోమరితనంలో ఉన్నారు, మరియు ప్రమాదం బుద్ధిహీనత, అసలు వివేకమే లేకుండా ఉన్నారు. సో వీళ్ళకి చీకట్లో ఉంటూ పనులు, ఏ పని చేయకుండా సోమరితనంతో, బుద్ధిహీనతతో, మోహంలో ఏవచ్చ నిశ్చయంగా మోహంతో కూడా తమస్యేతాని ఇవన్నీ తమో గుణాలు, ఏతాని ఇవన్నీ కూడా తమస్సు అంటే తమో గుణం, జాయంతి తమో గుణంలో పుట్టేటటువంటి గుణాలు, వివృద్ధే ఈ గుణాలన్నీ వివృద్ధి అవుతాయి అంటే వృద్ధి చెందుతాయి తమో గుణంలో. సో తమో గుణం వృద్ధి చెందినప్పుడు అంధకారం, సోమరితనం, బుద్ధిహీనత, భ్రాంతి ఇవన్నీ కూడా వ్యక్తమవుతూ ఉంటాయి అని చెప్తున్నారు. సో ప్రకాశం లేదు, అంధకారం కాబట్టి జ్ఞానం శూన్యం. తమగుణంలో ఉన్నవాడు ఇక నియమబద్ధంగా కాకుండా వాళ్ళు ఇష్టం వచ్చినట్లుగా ప్రయోజనం అనేది లేకుండా పనిచేస్తూ ఉంటారు. మీనింగ్లెస్ పనులు అనమాట. పనులు చేయగలిగే సామర్థ్యం ఉన్నా కూడా సరి అయిన ప్రయత్నాలు ఏది కూడా చేయాలి. అంటే బ్యాలెన్స్ ఉండాలి. రజోగుణంలో పనులు చేస్తున్నారు అంటే
ఆ కోరిక తీవ్రం, అక్కడ కోరిక తీవ్రతతో ఎక్కువైపోయాయి, ఇక్కడేమో అసలేమీ లేకుండా పోయాయి. ఇదే భ్రాంతి అనమాట. ఇది ఈ అంటే చైతన్యం ఉన్నా కూడా క్రియారహితుడుగా ఉంటున్నాడు, ఏమీ ఉపయోగించుకోకుండా. తమో గుణంలో ఉన్న వాళ్ళకు ఇవన్నీ కూడా చిహ్నాలు అని చెప్పి చెప్తున్నారు. సో 13 శ్లోకాస్ చూసాము. రేపు మిగిలిన శ్లోకాస్ కంప్లీట్ చేద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో ప్రశ్నలు